우수상, 장순규, 할머니의 아리랑. 아리랑 아리랑 아라리요, 아리랑 고개를 넘어간다. 나를 버리고 가시는 님은 십리도 못 가서 발병 난다. 아리랑 아리랑 아라리요, 아리랑 고개를 넘어간다. 나를 버리고 가시는 님은 십리도 못 가서 발병 난다. 나의 할머니는 슬플 때나 기쁠 때나 늘 이 노래를 하셨다. 힘들고 지칠 때도 한탄처럼 당신의 애환을 노래로 풀어 부르시던 이 노래. 커서 알고 보니 정선 아리랑의 가락이었다. 산천은 유구하여 해 바뀌면 다시 오는데 인생은 어찌하여 한 번 가면 못 오는가 라며 지어 부르시던 그 가락은 지금도 내 귀엔 가장 슬프고 아름답고 그리운 노래로 남아 어쩌다 들려오면 가슴에서 쿵소리가 나며 저려온다. 세상에 오로지 하나뿐인 할머니의 외아들인 나의 아버지는 일제 말기의 만행을 피해 서울 명륜동에서 은행원의 엘리트 직장도 버리고 서둘러 결혼한 신부를 데리고 도주하듯 경북 봉화의 깊은 산골 마을로 낙향을 하셨다. 인척의 단칸방에서 엄마는 배가 불러왔고 산골에서의 절박한 생활에 경험이 없던 엄마는 고통의 나날을 보내며 많이 우셨다고 내가 중학생일 때 외할머니가 들려주셨다. 가을 들녘이 익어가고 감이 빨갛게 물들어갈 무렵 엄마는 몸을 풀었지만 열악한 환경에서 난산을 겪으며 산후병을 얻어 3-7일을 못 넘기고 돌아가셨단다. 서울에서 여전을 졸업한 20세의 신여성은 그렇게 세상을 떠났고 그때부터 할머니와 나는 언제나 2인 1체였다. 주변을 맴돌고 서로가 안 보이면 불안하고 놀지도 먹지도 못하는 운명 공동체. 보리방아를 찢던 할머니는 주변에서 놀고 있던 나를 급하게 부르셨고 나는 반사적으로 할머니 치마폭 속으로 숨었다. 찢어지는 굉음을 내며 비행기가 날아다녔고 그렇게 6.25 전쟁이 터졌다. 낯선 사람들이 마을을 뒤지고 다니며 잡아가기도 하며 어수선해졌다. 그때부터 할머니 등에서 내리지 못하는 왜소한 아이는 언제나 할머니 곁에서 맴돌았다. 두려움의 순간들이었던 이때를 기점으로 모든 기억이 생생하다. 엄마가 아닌 할머니라는 충격도 이 무렵이었던 것 같다. 우유도 설탕도 없는 산골에서 태어난 나를 할머니는 슬퍼할 사이도 없이 배고파 우는 생명을 키워야 했다. 빈젖을 물렸고 밥물을 먹이고 젖동량을 다니며 등에서 내려놓지 못하는 아이. 젖동량도 한두 번이지 어느 날 할머니는 죽을지 살지 모르는 아기를 안고 엄마 산소 앞에서 말도 안 되는 넋두리로 산이 울리도록 실컷 울다 내려오셨다고 했다. 너의 새끼 키울 수가 없으니 데려가든가 젖이나게 해달라고. 그래도 애가 울면 어쩔 수 없이 젖을 물리던 날들. 아이가 잠이 들어 확인해보니 놀랍게도 맑은 물이 나오더라고 하셨다. 아버지를 키우고 22년 만에 집요하게 빨아대는 아기의 힘이 젖을 나게 하여 살릴 수 있었다고 하셨다. 할머니의 등은 엄마의 가슴을 모르는 나에겐 따뜻하고 포근한 안심처였다. 언제나 할머니 치맛자락이라도 잡고 닿아 있어야 하고 책가방 던지고 목소리라도 들어야 친구와 놀았던 6학년까지도 할머니 젖을 만지며 잠들고
눈 뜨면 찾던 나는 할머니의 애닮은 그림자였다. 나는 딸이 귀한 집에 3대째 외딸로 태어났다. 할머니 할아버지의 극진한 사랑으로 자랐지만 먹지 못한 체력으로 비실거리며 늘 잔병으로 두 분 마음을 안쓰럽게 했다. 겨울이면 감기에 백일해를 달고 살고 여름이면 배탈과 학질로 하루 걸러 열이 올라 쓰러지면 할머니 등에 엎여 하교를 했다. 포대기 들고 달려오신 할머니, 뜨거운 날을 업고 십리길을 걸어오시면 모시적삼이 다 젖고 기진맥진하다가 제발 약을 잘 먹으라고 뭐라 하시지만 나는 할머니의 따뜻한 등에서 혼절해버리고 찬 물수건에 깨어나 보면 할머니 옷은 다 젖어 있고 할머니가 배틀에서 짜서 만드신 삼배 포대기도 젖었지만 배탈약도 학질약도 얼마나 쓰던지. 어느 해 가을 논도 밭도 추수를 마치고 추위가 왔다. 황량한 들을 지나 나는 할머니 등에 엎여 이웃마을로 갔다. 할머니를 반기는 집과 모르는 집을 방문하여 콩을 한 줌씩 얻어 주머니에 담았다. 그렇게 100집을 다니며 모은 콩으로 두부를 만들고 금줄 단 선앙당 나무 아래서 할머니는 빌며 절을 하시고 나에겐 김나는 두부를 계속 먹어야 한다고 재촉하셨다. 그래야 기침이 떨어진다고. 그때 질린 두부를 나는 지금도 잘 먹지 않는다. 할머니의 사랑과 정성으로 목숨을 이어왔다. 어린 시절 산을 몇 개 넘어야 하는 할머니의 친정 나들이길은 나의 가장 즐거운 소풍날이었다. 푸른 소백산 자락 부석사 인근 마을, 험한 산길을 넘고 돌아가는 지루한 길에서 떡을 머리에 이고 타박 걸음 걷는 나를 업고도 발걸음 가볍던 할머니. 지금도 꿈에 한 번씩 나타나는 그 산길은 전설의 고향같이 무섭고도 험했지만 봄, 가을의 꽃들과 여름 계곡의 물소리와 할머니의 노랫소리에 귀가 아리고 젖은 눈빛을 잊을 수가 없는 옛날 동화처럼 아름다운 꿈길인 듯 추억에 잠긴다. 어느 해 여름, 두 사람은 앞서거니 뒤서거니 좋아서 팔짝팔짝 뛰어가다 험한 돌뿌리에 넘어져 발목을 다쳐서 또 엎이게 되었다. 발목이 붓고 저려서 걸을 수가 없었다. 나는 또 할머니의 누비 포대기에 쌓여 할머니 등에 엎여 읍내 한의원으로 침을 맞으러 다녔다. 피를 빼고 무명으로 싸매고 심리가 넘는 길을 한동안 업고 다니신 할머니. 이제 누비 포대기도 할머니 손이 닿던 나의 엉덩이 부분과 졸라매던 끈이 낡아서 속의 솜은 삐져나오고 헐거워졌다. 수명이 다하도록 수고한 포대기를 할머니는 나 몰래 버렸다고 하셨다. 요즘은 보기 쉽지 않은 포대기지만 그때는 포대기가 육아의 기본 필수품이었다. 미인의 솜씨 좋은 할머니는 요즘 말로 똑똑하고 부지런하셨다. 가난한 선비의 아내였지만 양반가의 솜씨로 종갓집에 맛깔스런 전통을 이었고 동네 안악들을 모아 삼배며 목화를 키워 길쌈을 가르치고 누에를 키워 물레를 돌리고 배틀을 놓아 옷감을 짰다. 뜨거운 물에서 풀어내던 고치의 번데기는 나의 소소한 간식이었고 친구들이 부러워하던 실크 목도리는 오랫동안 따뜻했다. 세월이 많이 흐르고 돌고 도는 인생이란 노래처럼 나도 할머니가 되어 귀여운 손자를 맞이했다. 직장 다니는 딸의 첫째 아기를 키우게 되면서 늘 할머니 생각을 했다. 그때와는 물질도 환경도 세상도 변했지만 사랑 없이 할 수 없는 육아를 맡으며 내 손끝에서 먹고 자고 커가는 모습에 기뻐하고 웃으며 껌딱지처럼 붙어 다녔다. 업고 시장 가고 목욕 가고 저녁밥을 지었다.
업히고 나가고 싶으면 아무 때고 포대기 끌고 와 나를 앉으라며 칭얼댔다. 뚝섬 한강 수변공원에는 신기한 것도 보고 싶은 것도 많았던 손자는 멀리서 일하는 크레인을 보면 등을 치고 펄펄 뛰며 가까이 가자고 했다. 나의 등은 내 손자의 침대며 운동장이며 세상을 보여주는 사다리 같은 것. 기꺼이 제공하는 기쁨의 놀이터였다. 정확한 음감으로 산토끼를 잘 부르며 좋아하던 손자와 동요를 부르며 따뜻한 등에서 잠들어 돌아오곤 했다. 등이 휘고 허리가 아파도 나의 할머니에게 빚을 갚는 심정으로 감사하며 힘들어도 참을 수 있었다. 할머니의 길은 저절로 사라지는 운명처럼 왔다. 삼남매를 잘 키우고 가르쳐 결혼시킬 무렵 경제위기에 처해 부도를 맞고 가정적으로 가장 힘들고 어려울 때 우리 집에 천사처럼 태어나 시련을 잊으며 웃음 짓게 하던 손자는 어느새 의젓한 대학생이 되었다. 딸은 그저 엄마일 뿐. 같이 자고 함께 다니고 같이 아파하며 살아온 20여 년. 할머니의 큰 사랑의 힘을 세대를 이으며 커가는 모습을 대견하게 바라본다. 포대기의 힘으로 이어진 사랑의 일체감. 뜨거운 체온의 교감은 진한 가족애로 결속됨을 느낀다. 늦도록 자식이 없던 할머니는 하나밖에 낳아보지 못한 귀한 아들을 칠성님이 주셨다고 말씀하셨다. 그 아들의 불행을 당신 몸으로 다 겪으시며 아들과 손녀를 위한 기도를 새벽마다 정한수 올리고 경건하게 하셨다. 보고 배운 습관처럼 나도 늘 감사의 기도를 한다. 세상에 공짜는 없다는 생각으로 오늘도 기쁨과 감사함을 담아서 인생을 거꾸로 돌려 살 수 없어 내리사랑이라 하지만 철없던 젊은 시절 할머니를 모시고 한 번도 나들이도 못하고 업어들이지도 못한 회한만 남아 죄송한 마음이지만 할머니를 생각하면 아직도 따뜻하고 잘 살아내야지 하면서 힘을 낸다. 한 생명의 생명값은 얼마나 될까? 새엄마와 동생이 생기며 할머니와 새엄마의 갈등까지 겪으며 키워야 했던 할머니의 수고로움은 얼마나 될까? 일찍 철이 든 나는 늘 뭔가를 해야 살아온 값을 할 것 같은 부담감으로 봉사도 하며 살았지만 능력 부족이었다. 이제 황혼길에서 돌아보니 눈물겹지만 아름답고 숭고한 희생과 사랑의 결실로 인생은 역사를 이루는 것임을 깨달으며 조용히 단풍 고운 숲을 거닐며 나의 인생도 곱게 물들기를 바라며 문학의 언저리를 맴돌고 있다.